ఏ బండైనా సరే తాళం చేయి లేకుంటే చాలు కాదు. అయితే గీ నడుమ కొన్ని బైకులకు స్టాండ్ ఇకమత్ చేసిర్రు. అట్లా వేసిన స్టాండ్ తీయకున్నా చాలు కాదు. గిట్లనే ఇక్కడ ఓ తమ్ముడు ఇంకో కొత్త ఉపాయం చేసిండు. హెల్మెట్ పెట్టుకోకపోతే బండి చాలు కాదంటుండు. హెల్మెట్కి బండి చాలు కాకపోనీకి లింక్ ఏంది అని అంటారా? మీరే చూడు రిగా కథ ఏందో. ఆగో హెల్మెట్ లేకుంటే బండి స్టార్ట్ కాదని గీ పిల్లగాడు ప్రచారంగా చేస్తుండా ఎట్లా అని అనుకుంటారా? ఆ పిల్లగాడు ప్రచారం చేస్తలేడు. హెల్మెట్ పెట్టుకోకుంటే బండి చాలు కాదని చూపిస్తాడు. ఏంది నమ్ముతలేరా? ఒక్క పాలి మా వాళ్ళకి చాలు చేసట చూపిస్తామే. చూసిర్రు కదా, హెల్మెట్ పెట్టుకుంటేనే బండి చాలా అవుతుంది. ఇక అసలు ముచ్చట ఏందయ్యా అంటే మంచిర్యాల జిల్లా నస్పూర్ కాడ ఓ ప్రైవేట్ బల్లె 9వ క్లాస్ చదువుతున్న సాయి అనే గీ తమ్ముడు రోడ్ల మీద హెల్మెట్లు లేక చాలా మంది పానాలు పోతున్నాయని రందిపడ్డాడట. అట కావద్దని గట్టిగా సోంచాయించి ఇగో ఈ పని ముంగటేసుకున్నాడట. అట్లా హెల్మెట్ కు బండికి లింక్ పెట్టిండు. అంటే సెన్సార్ అంటారు కదా, గదా అన్నట్టు. మామూలుగా అయితే బండికి చాబీ పెట్టి తిప్పితే బుర్రు మాటది, కానీ ఇది అట్లా కాదు. నెత్తికి హెల్మెట్ పెట్టుకుంటేనే బుర్రు మాటదాట. లేకుంటే ఎంత కట్టుక ఒత్తినా వట్టిగానే నిలబడుతుంది గాని కయ్య అనదు కుయ్య అనదు. దీన్ని స్మార్ట్ హెల్మెట్ అంటారట. ఈ ముచ్చట అటు ఇటు పోయి కలెక్టర్ సారుకు కూడా ఎరుకైతే పిలగాని అయ్యవాళ్ళు కలెక్టర్ ఆఫీస్ కాడికి పోయి హెల్మెట్ ముచ్చట సారుకు చెప్పిర్రాట. పోరాడు భలే ఇకామతి చేసిండని కలెక్టర్ సారు కూడా శబాష్ అన్నాడట. 9వ తరగతిలోనే జనం పానాలు కాపాడే ఇగురం చేసిండంటే జిల్లాకి పేరు తెచ్చే ముచ్చటే అని మెచ్చుకున్నాడట. నెత్తికి హెల్మెట్ పెట్టుకోకుండా బండ్లు నడుపుడుతోనే మస్తు మంది టక్కర్లు అయినప్పుడు బచాయించే అవకాశం ఉన్నా జీవిడుస్తున్నారు. గదే ఇట్లా హెల్మెట్లు పెట్టుకుంటేనే బండి చాలేటట్టుంటే మంచిగా ఉంటది కదా అనుకుంటారు ముచ్చట చూసిన పబ్లిక్. సాయి తమ్ముని టాలెంట్ కు సలాం చేస్తారు.